చెట్టుకి మనిషికి సంబంధం ఏంటి తెలుసా మీకు? ఒక పెద్ద సంబంధం ఉంది. పిట్టకి చెట్టుకి మనిషికి చాలా అవినావ భావ సంబంధం ఉంది. మనిషిని చెట్టుని లేపేది పిట్ట. చెప్పంటారా? చెట్టు ఏం చేస్తుంది? మనకి పగలు ఆక్సిజన్ ఇస్తుంది, కార్బన్ డైఆక్సైడ్ తీసుకుని ఆక్సిజన్ ఇస్తుంది. రాత్రి కార్బన్ డైఆక్సైడ్ రిలీజ్ చేసి ఆక్సిజన్ తీసుకుంటుంది సాయంత్రం అవగానే. ఇలా చేయాలని ఎవరు చెప్తారు? పక్షులు చెప్తాయి అనమాట. తెల్లవారుజాన పక్షులు కిలకిల రావాలతో ఆక్సిజన్ రిలీజ్ చేయాలి, ఉదయం అయిపోయిందని చెట్లు మేల్కొని ఆక్సిజన్ రిలీజ్ చేయడం మొదలవుతాయి. సాయంత్రం పక్షులు గుడ్డుకు రాగానే మళ్ళీ కార్బన్ డైఆక్సైడ్ రిలీజ్ చేయడం మొదలవుతుంది. ఈ భూమి మీద ఒక్క పెట్టలేదు అనుకోండి, మనం 6 రోజులు చచ్చిపోతాం. 6 రోజుల్లో చచ్చిపోతాం. 6 days. ఒక్క పక్షి లేకపోతే భూమి మీద 6 రోజుల్లో భూమి మీద జీవరాశే ఉండదు. అలాగే భూమి మీద ఒక్క చెట్టు లేదనుకోండి, మనం 6 గంటల్లో చచ్చిపోతాం. 6 hours లో క్లోజ్, చాప్టర్ క్లోజ్.